เจ้าแม่จีลำดวนดวงไหลบอดไป แม่อ้ายเจ้าหัวน้ำกระท่วมกั๋นจนไฟ ยิ่งก่อสลายเป๋นภัยเตือน เอากระทูลมัจจุราชมาปาดหนีกั๋น ว่าโลกประทานบ่ต๋ายฟังนา แสงเวทนาดังไห้ดังเฮา ลูกหลานคนจนเกิดความเสียหาย เขตเวียงเจียงฮายบ่เกยลองลวง หาแยกพ่อคนมูลน้ำนวลลุก ไหลขบวนจมน้ำนองนา สูงต่อเปียงโลก ทวนขึ้นมาบนฟ้า ตั้งแต่ใหญ่มากำลังอันนี้ บ่เกยจะมีเหตุก๋ารณ์แบบนั้น ในเมืองเจียงฮาย ทุ่งนาทุ่งนา หลังติดตาอยู่ตี้ในบ้าน จะออกจากบ้านนั้นมาเร็วนัก ยิ่งตกแม่น้ำท่วมพอเพียงคอ ที่คิดและเจ็บน้ำเกิดขึ้นแล้วหนอ น้ำจนเปียงคอ เอาไหนบ่ได้ เอาเมืองเจียงฮายก๋ายเป๋นหนองน้ำ เอาออกบ่ได้ ต้องรอจ้วยเหลือ เป๋นพริกเป๋นเกลือของกิ๋นข้าเขา มันไหลไปบางไปหมดแล้วเล่า ต้องอดน้ำอดข้าวแสนเวทนา น้ำมันมานักแสนว่าเจียวนักหนา จะหนีออกมาก็ออกบ่ได้ แสนตี้ตุ๊กข์ใจ๋ตางในไห้หลัง นั่งมองเข้าของน้ำปัดและเสียหาย ของมันก็ต้องไปกับสายน้ำนั้น แต่มันไม่หายลัง นั่งมองเต้าอันมาจ้างปากสันได้ ห้องปอมานั่งไห้น้ำตานองไหล เกิดอุทกภัยปาปายหมดเสี้ยง บ้านนอกในเวียงเวียงกั๋นร้อนร้อน อันข่าวรายงานผ่านสื่อตังหลาย มวลผู้ประสบภัยก็นักหลายบ่น้อย เจียงฮายเป๋นปันตึง แม่อ้ายเป๋นร้อย เจ้าหงขอซอย รอคอยนานนอง ย้อนว่าแม่คงนั้นมาร้องหลวง ไหลท่วมลอยวนขึ้นบนฝั่งกั๋น ท่วมมาเร็วปัน บ่ตันโยกย้าย แต่สายทานน้ำใจ๋ของคนไทยนั้นนา ก็ยังหลั่งไหลมาจ้วยกั๋นจ๋นได้ ตึงข้าราชก๋านทหารนายใหญ่ คนเองเร็วไวร่วมใจ๋มาฮ้อง จ้วยเหลือปี้น้องตี้ใจ๋หมองหมอง กับสายน้ำนองแม่กกเจียวดัง ร่วมใจ๋ประสานเร็วปันบ่จาง อาหารท้องถิ่น แอ่วลาวสิงห์เป๋นตึงเหนือตึงใต้ ร่วมด้วยจ้วยกั๋นสามัคคีเอา ตึงน้อยตึงใหญ่มาร่วมใจ๋กู้คน หวังหื้อน้ำท่วมตี้ได้มาส่งผล หื้อกับผู้คนเป๋นเดือดร้อนฮ้อนใน ก้อยหื้อลดหมายลงไปแต่นั้น ขอเป๋นแรงใจ๋ส่งไปนั้นนา หื้อกับปี้น้องจาวบ้าน ตี้ประสบภัยน้ำตกไหลดัน เข้าท่วมแล้วนั้น หื้อปันหมายลง เป๋นก๋ำลังใจ๋หื้อปี้น้องกู้คน จากกลุ่มครูดง จากซอน้องนา ขอหื้อใบยาจุ่งลาล่วงป๊น น้ำมันตี้ท่วมก็ขอหื้อมันหาย ได้ลดได้หมายลงไปเตื้อน้อย 32 ขวัญ ตึงใหญ่ตึงน้อย ข้าใจ๋รีบร้อยปิ๊กมาแล้วไว เป๋นก๋ำลังอกเป๋นก๋ำลังใจ๋ หื้อปี้น้องญิงจายผู้ถูกภัยน้ำท่วม หื้อได้สุขสันต์มาสมควรแห่งนั้น ขอฝากเสียงซอต่อไปหากั๋น หื้อเป๋นก๋ำลังใจ๋แหมกำกับปี้น้องเจ้าข้า หลังจากน้ำลงสีปังมา ป้อลุงแม่ป้าก้อยสู้กั๋นไป ว่าเถิงเข้าของมันจะเสียหาย จีวิตบ่หมายล้มต๋ายความนา มันก็ยังมีก้านักหลายเจ้นลำ มาจ้างมันเต๊อะของตี้มันหายเสีย น้ำแห้งไปเคียจ้วยกั๋นจ๋นได้ ชีวิตยังมีสำคัญกว่าใด ตั๋วเฮาบ่ได้ก็หาใหม่แหมกำ ขอเป๋นก๋ำลังใจ๋ปี้น้องนา ฝากเสียงซอระบำไปเถิงว่าอั้น ขอหื้อปี้น้องสุขสันต์จื้นใจ๋ ขอส่งก๋ำลังใจ๋กับทุกท่านนะครับ เจริญสุขเจริญธรรม ธรรมะสวัสดีกับศรัทธาสาธุชน คนดีตังหลายทุกท่านทุกคน แฟนรายการเสียงธรรมจากวัดบรรพตสถิต เจ๊าวันนี้ก็อยากจะสรุปเนาะงานตี้ได้ไปปฏิบัติหน้าตี้แตนครูบาอาจ๋ารย์และศรัทธาญาติโยมครอบครัวคลื่นสีขาว ในวันตี้เสาร์ตี้ 21 ตี้ผ่านมา ตะวานี้นะ ได้ไปทำหน้าตี้ ได้นำเครื่องอุปโภคบริโภค อุปกรณ์ทำความสะอาด ไปมอบหื้อกับศรัทธาปี้น้องตี้ประสบปัญหาน้ำท่วม ภัยพิบัติน้ำท่วมตี้อำเภอแม่สาย จังหวัดเจียงฮาย ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายคนได้หัน ได้ฮู้ ได้ดู ได้หันในข่าว ในคลิปข่าวต่างๆ เถิงความเดือดร้อน ความเสียหายของปี้น้องผู้ประสบภัยอำเภอแม่สาย เรียกว่าตั้งแต่รากหญ้าไปจ๋นเถิงยอดตึกยอดเขา คนทุกข์คนจ๋นไปจ๋นเถิงคนร่ำคนรวย ได้ประสบปัญหาเหมือนกั๋นหมด หมู่ตี้อยู่บนดอยก็โดนดินสไลด์ หมู่ตี้อยู่ตังลุ่มก็ดินขี้เปอะขี้โคลน เข้าท่วมทับท่วมถม ได้หันในคลิปข่าวก็ฮู้สึกสลดหดหู่จิตใจ๋มาโดยตลอด ตั้งใจ๋ว่าวันนึ่งถ้าน้ำลดลงแล้วสามารถเข้าไปในพื้นตี้ได้ ขอสักครั้งนึ่งจะไปดูว่ามันเกิดปัญหาอะหยังนักหนาในพื้นตี้ตรงนั้นเป๋นจาใดพ่อง ระหว่างตี้รอน้ำลดเนาะ ก็ได้ไปจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นตี้ต่างๆ บ่ว่าจะเป๋นอำเภอเทิง จังหวัดเจียงฮาย อำเภอขุนตาล จังหวัดเจียงฮาย ไปพร้อมกับครูบาอาจ๋ารย์ และได้ไปตี้อำเภอสันติสุข อำเภอต้าวังผา อำเภอปัว จังหวัดน่าน ไปกับครูบาอาจ๋ารย์ พระสงฆ์นักพัฒนาภาคเหนือ ท่านอาจ๋ารย์พระครูสุจินต์นันทกิจ ท่านพระครูอนุกูลนะ นันทธรรม ท่านอาจ๋ารย์พระครู จ๋ำได้อีกรูปนึ่งเนาะ ไปสามรูปสามองค์ด้วยกั๋น ก็ไปดูในพื้นตี้ก็อู้หันเมืองน่าน เมืองน่านนี้เป๋นน้ำป่าตี้หลากลงมาจากดอยจากเขา มาแล้วก็ไปในจุดตี้ไปเนาะ ก็สิ่งตี้สูญเสียสูญหายก็คือบ้านริมน้ำริมฝั่งได้สูญหายไปก็มี แล้วก็ปี้น้องได้ถูกตัดขาดเรื่องน้ำเรื่องไฟ เรื่องไฟฟ้า เรื่องอะหยังต่างๆ ตี้เมืองน่าน ก็ได้ไปหันกับต๋า โอ้ ก็อินดูเปิ้น ปิ๊กมาก็ได้ไปตี้แม่อาย ศรัทธาญาติโยม ได้ลงพื้นตี้ของเจียงฮายอีกรอบนึ่ง ลุกจากเมืองน่านมา ต๋อนตี้อยู่เมืองน่านก็ทราบว่าแม่อาย เจียงฮายโดนอีกรอบนึ่ง อีกรอบคือเป๋นรอบตี้สองเนาะ เจียงฮายนี่รอบตี้สองก็โดนตี้อัน ในอำเภอเมืองและอำเภอแม่สายเพิ่มเติมแหม ได้เดินทางเอาเข้าของเครื่องใจ๊ ได้เตรียมตั๋วแค่วันเดียว ก็อยากจะลงพื้นตี้ด่วน วันเดียวก็ได้ไปบิณฑบาตตี้บ้านนาขวางนาฟาน อำเภอแม่ทะเนาะ ก็ได้เข้าของไปสามสี่คันรถศรัทธา แล้วก็ไปตี้บ้านฟ่อนก็ได้แหม บ้านฟ่อนนี่ก็ได้ ตี้เมืองน่านไปตี้นาขวางนาฟาน ตี้อันต๋ำบลแม่ยาว อำเภอเมือง จังหวัดเจียงฮาย ไปตี้บ้านฟ่อน โอ้ ได้ของมาห้าคันรถปิกอัพ ก็นำไปจ้วยเหลือปี้น้องตี้เปิ้นประสบภัยตี้ต๋ำบลแม่ยาว ลงพื้นตี้เนาะ ได้ไปหันสภาพความเสียหาย บางก็มีคนเสียชีวิต หรือว่าคนต๋ายนั่นเอง ศรัทธา คนเสียชีวิตในพื้นตี้หลายคน แล้วก็อยู่บ้านจ๋มน้ำหลายหมู่บ้าน ศรัทธา จ๋มน้ำตึงหมู่บ้าน แล้วก็ตี้ดินตี้เลือกสวนไร่นาบ่ต้องอู้เถิง เสียหายหมดเลย ไร่นาตี้ก่ำลังทำอยู่ บ้านตี้อยู่ริมน้ำก็โละโละลงน้ำไปหมดนะ ตี้ต๋ำบลแม่ยาว อำเภอเมือง จังหวัดเจียงฮาย ต๋อนนั้นถนนหนตางไปแม่สายยังบ่ดี แต่ก็กึ๊ดว่า เออ กลับมาก่อน กลับมาแล้วก็จะก่อยไปแม่สายอีกครั้งนึ่ง ช่วงตี้กลับมารอน้ำลดตี้แม่สาย ก็ได้ไปจ้วยในพื้นตี้ของอำเภอแม่อายเนาะ อำเภอแม่อายนี่มีสะพานบุญอยู่ตี้แม่อาย หลวงป้อใหญ่ ท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง แล้วก็หลวงป้อเจ้าคณะอำเภอแม่อาย ได้รอความจ้วยเหลืออยู่จากตังลำปางเนาะ ก็ได้ติดต่อประสานไปตี้แม่จงดี เชื้อกันทา ได้มอบปัจจัยตี้เป๋นปัจจัยส่วนตั๋วเนาะ ครั้งนั้นนี่ อันตี้เมืองฝางแม่อายนั้น มีเวลาประชาสัมพันธ์บ่นัก ก็เลยกึ๊ดว่าปัจจัยตี้จะรอฮับจากศรัทธาญาติโยมก็คงจะมาบ่ตัน เพราะเฮาจะฮีบเดินทางด่วน ก็ได้ประสานไปตังแม่จงดีว่าขอหื้อแม่ได้ดูแลเรื่องข้าวเนาะ ข้าวอาหารตี้จะไปมอบหื้อกับปี้น้องตี้แม่อาย กึ๊ดว่าจะเอาข้าวปลากระป๋องมาม่าอย่างเหล่านี้ไป ประสานไปก็คำนวณปัจจัยประมาณเต้าอี้เต้าอี้ตี้เฮาต้องก๋านจะหื้อโยมแม่เปิ้นซื้อหื้อ ก็ส่งความจ้วยเหลือไปหาตี้โยมแม่จงดี 12,000 บาท โยมแม่เปิ้นก็พิจารณาว่าสิ่งตี้ต้องก๋าน ตังปุ้นต้องก๋าน หลังจากสอบถามคนในพื้นตี้แล้วว่าเปิ้นต้องก๋านเครื่องห่ม เครื่องนอนเนาะ เป๋นหมอน เป๋นตี้นอน แล้วก็เป๋นเสื่อ เป๋นสาดต่างๆ ศรัทธา ก็เลยว่าอันถ้าเปิ้นต้องก๋านอย่างอั้น โยมแม่ก็พิจารณาเอาว่าจะเอาอะหยังแตนมาม่าปลากระป๋องก็ได้ เพราะมาม่ากับปลากระป๋องฮู้สึกว่าจะนักแล้วว่าอั้น พอได้นี้ไปเนาะ โยมแม่จงดี เชื้อกันทา ตี้เมืองฝางก็ได้ประสานงานไปเถิงผู้ร่วมบุญต่างๆ ก็ได้มีผู้ตี้ร่วมบุญมา มีหลวงปู่พระครูปฏิภาณธรรมทินก็ร่วมบุญมา 2,000 บาทนะ 2,000 บาท แล้วก็โยมแม่จงดีและคณะแหมก็เพิ่มเติมกั๋นมาคนนั้นนิดคนนั้นหน่อย สรุปแล้วก็ได้ยอดตี้ซื้อของซื้อสินค้าไป ซื้ออาหาร ซื้อเครื่องอุปโภคบริโภคและเครื่องนอนไปนี่ ตี้โยมแม่เปิ้นได้ซื้อเนาะ ก็หมดไปอยู่ 15,401 บาท ส่วนตี้เพิ่มเติมตี้บ่ลงบัญชีแหมนักอยู่เนาะ ในส่วนของโยมแม่จงดี เชื้อกันทา ตี้ได้ดำเนินก๋าน อันนี้ก็ต้องขอขอบคุณกับโยมแม่ และก็กราบเมตตาของหลวงปู่ หลวงป้อ ต้านพระครูสุจัตจิตตานุรักษ์ ตี้ปาลงพื้นที่ไปกับหลวงป้อเจ้าคณะอำเภอแม่อาย เสร็จแล้วกลับมาหลวงป้อเจ้าคณะอำเภอแม่อายก็ขอบคุณผ่านมาตางหลวงป้อพระครูสุจิตตานุรักษ์ เถิงความร่วมมือจากปี้น้องลำปางเฮา แล้วก็ปี้น้องอำเภอฝาง ปี้น้องจังหวัดเจียงฮาย เครือข่ายคลื่นสีขาวของเฮาตี้ลงพื้นที่ไปจ้วยเนาะ นำปัจจัยนำอย่างต่างๆ ไปจ้วยเปิ้นในครั้งนี้ แต่กลับจากอันแม่อาย อาตมาก็ได้มาเตรียมตั๋วเตรียมก๋านตี้จะเดินทางไปแม่สายอีกครั้งนึ่ง ทีแรกว่าจะไป 18 19 เนาะ เอาไปเอามามันบ่ตันซะตา อันก็เลยขยับเลื่อนมาเพื่อจะสะดวกสำหรับคนตี้จะติดต๋ามไปตวย เขาบอกว่าถ้าเป๋นวันเสาร์วันติ๊ดก็จะสะดวก จะได้ไปตวยอาจ๋ารย์ อาจ๋ารย์รอได้ก่อ แล้วก็บางคนก็บอกว่าต๋อนนี้ของอี่แม่ยังบ่นักเตื้อ อยากจะหื้ออาจ๋ารย์รออีกสัก 2-3 วัน ก็เลยได้ขยับเวลาไปเป๋นวันตี้ 21 ก็คือตะวาเนาะ ศรัทธา ขยับเวลาไปก็มีโอกาสได้ชี้แจง ได้อู้จ๋าผ่านรายก๋านสารธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิตในหลายช่วงเวลาตวยกั๋น พอออกอากาศอู้จ๋าไป ศรัทธาตี้เปิ้นฟังจากต่างตี้ต่างถิ่น แล้วก็ศรัทธาตี้ฟังอยู่ตี้ลำปางของเฮาเนาะ ก็หากได้ยินว่าอาตมาจะไปตี้แม่สาย โอ้ หลายคนได้ดูข่าวดูคลิปอย่างต่างๆ ก็เอ็นดูปี้น้องแม่สาย พอทราบว่าอาตมาจะไป เปิ้นก็ฮ่ายฮอมมา บางพ่องก็ฮอมไม้กวาด บางพ่องก็ขอฮอมเป๋นสตางค์ อาตมาก็เอาสตางค์นั้นมาซื้อไม้กวาดแหมเนาะ ไม้กวาดตี้อาตมาดูแลตี้เอาไปนี่คือ ตี้ดูแลใจ๊สตางค์ซื้อก็คือ 20 มัด ศรัทธา 20 มัดก็ 200 ด้ามนะ มัดละ 10 นะ 200 ด้าม ส่วนอย่างอื่นก็ได้มีศรัทธาญาติโยม ไม้กวาดตี้ศรัทธาญาติโยมฮอมกั๋นคนละด้ามสองด้ามนะ หลายหมู่บ้านตวยกั๋นตี้ฮอมมา บ้านจูด บ้านปงใต้ บ้านฟ่อน บ้านร้องเนาะ บ้านร้อง ตำบลชุมพู อำเภอเมืองลำปางนี่ก็ร่วมกั๋น เป๋นตึงเข้าของเครื่องใจ๊ตวย บ้านร้อง วันนั้นนี่ตี้ได้ไปก็ได้มาสองคันรถปิกอัพ พร้อมกับไม้กวาด อุปกรณ์ทำความสะอาดหลายอย่าง มีตี้ตักขยะตี้หยังตวยเนาะ ก็ได้มา สรุปไม้กวาดนี่ตี้ได้ไปนี่ 300 กว่าก้าน 300 กว่าด้าม ศรัทธา ตึงไม้กวาดแข็ง ตึงไม้กวาดอ่อน แล้วก็ตี้ตักขยะ นอกจากนั้นก็มีข้าวสารอาหารแห้ง มาม่า ปลากระป๋อง แล้วก็อุปกรณ์อย่างอื่น เช่น กะละมัง ถังเปต่างๆ แล้วก็เสื้อผ้าเนาะ ข้าวสาร เสื้อผ้า เมื่อรวบรวมของได้ทั้งหมดแล้วนะ อาตมาก็มาจัดมา จัดขึ้นรถ ศรัทธา ก็เอาของตี้ไปบริจาคหื้อเปิ้นได้นั้นขึ้นรถไป ขึ้นรถไปได้อยู่สามคันรถ ศรัทธา สามคันรถ เมื่อได้ของเรียบร้อย ตะวานี้ก็ได้ออกเดินทางกั๋น ได้ออกเดินทางกั๋นไปตี้จังหวัด อำเภอแม่สาย จังหวัดเจียงฮาย ก็ได้ไปแจกนะ ลงพื้นที่ไปแจกเลย พอดีว่าระหว่างเดินทางนั้นก็ได้ไลฟ์สดไป ไลฟ์สดระหว่างก๋านเดินทาง น้องบ่าวตี้อยู่เจียงแสน น้องคุณโยมณัฐวุฒิ อยู่เย็น อยู่ตี้เมืองเจียงแสน เป๋นนักธุรกิจ ทำธุรกิจก๋านก่อสร้างอย่างต่างๆ อยู่ตี้เจียงแสนเนาะ แล้วก็บ่ฮู้ว่าเปิ้นมาเปิดออฟฟิศ หรือว่ามาทำธุรกิจตี้แม่สายนะ มาทำเพนท์เฮาส์ มาทำตึกอย่างตี้แม่สาย พอดีก็โทร คณะตี้เดินทางจะไปเถิงแม่สายประมาณสัก 60 กว่ากิโล เปิ้นโทรมา ว่าอัน ตุ๊ปี้ตุ๊ลุงมาแม่สายก่ะครับ วันนี้เนาะ ก็ว่า เออ มาแม่สาย ต๋อนนี้ใก้จะเถิงแม่สายแล้ว ประมาณ 60 กว่ากิโล เปิ้นว่า โอ้ ผมก็ก่ำลังจะเข้าแม่สายพอดีตุ๊ลุง บ่าเดี่ยวนี้ของนี่ถ้าเฮาบ่ลงแจกพื้นตี้มันบ่ค่อยเถิงจาวบ้าน เพราะว่าของตี้เปิ้นไปเอาไปไว้ตี้ศูนย์จ้วยเหลือผู้ประสบภัยน้ำท่วมนี่บ่มีใผกระจายหื้อว่าอั้น โอ้ ก็เลยว่า เอ๊ะ อย่างใดดีอะ อันตั๋วจะมาจ้วยตุ๊ลุงได้ก่อ จะปาลงพื้นตี้ตี้เปิ้นเดือดร้อนได้ก่อเนาะ น้องบ่าวก็ว่า ได้ครับ ผมก่ำลังเดินทางจะไปหาตุ๊ลุงนะว่า ก็เลยรอกั๋นเนาะ เปิ้นไปรอเฮา เปิ้นไปรออาตมาอยู่ตี้โลตัสแม่สาย หน้าโลตัสแม่สาย ไปเถิงพร้อมกับคณะเนาะ ก็ปากั๋นเดินทางไปลงพื้นตี้บ้านพฤกษา หรือว่าบ้านอะหยังเนี่ยเนาะ ในหมู่บ้าน โอ้ เข้าไปในซอยในหมู่บ้าน ศรัทธาญาติโยม ไปหันเฟอร์นิเจอร์ ไปหันตี้เปิ้นขนออกมาก๋องไว้ตังนอก เพราะรถของทหารนี่เปิ้นเข้าไปในบ้านบ่ได้ รถใหญ่ เปิ้นก็บอกหื้อเอาของตี้บ่ใจ๊ ของตี้เสียหาย เอามาก๋องตังนอก เปิ้นจะจัดก๋านอันตักขึ้นรถ ตักใส่รถ เอาไปทิ้ง เอาไปขว้างต๋ามจุดตี้เปิ้นอนุญาตหื้อทิ้ง ก็ทำหื้อคนตังหลายจ้วยกั๋นเนาะ ขนเฟอร์นิเจอร์ตี้มันลุมันเสีย เป๋นเตียง เป๋นโต๊ะคอมพิวเตอร์ เป๋นโต๊ะอาหารอย่างต่างๆ มาก๋องไว้หน้าบ้าน ศรัทธา หนตางก็พอตี้จะเข้าไปได้ แต่ว่าเป๋นขี้เป๊อะเกิ่งแข้งเกิ่งขา เอาก็เข้าไป ลุยเข้าไปแจกเปิ้น เอาไม้กวาดเอาหยังไปแจกเปิ้น บางพ่องก็บ่ได้กิ๋นข้าวเนาะ อันอาจ๋ารย์มาม่าป๋ากระป๋องหยังมีก่อ อาหารแห้งมีก่อ อี้นะ นอกจากไม้กวาด นอกจากอุปกรณ์ทำความสะอาดแล้ว เปิ้นก็ขอ ก็พอดีว่ามีติดตั๋วไปเนาะ แต่ว่าบ่ได้เน้นเรื่องอาหารมื้อนี้ อาตมาคิดว่าเปิ้นน่าจะดูแลตั๋วเองได้พ่องแล้วอี้เนาะ แล้วก็มีคนบอกว่าอาหารเยอะแล้ว อาหารพวกอาหารแห้งเยอะแล้ว แล้วก็เสื้อผ้าก็เยอะแล้ว ก็เลยบ่ได้เน้นหนักในเรื่องหมู่นั้น แต่ปรากฏว่า อันคนตี้เปิ้นทำความสะอาดทำหยังอยู่เนี่ย เปิ้นบอกว่า อันหมู่นี้นี่ เปิ้นบ่มีรถออกไปซื้อ ศรัทธา แล้วก็ข้าวกล่องนี้ไปบ่เถิงว่าอั้น แล้วก็หมู่บ้านนั้นเป๋นหมู่บ้านของคนมีตังค์ คนมีตังค์ คนมีตังค์ แต่ว่าตังค์มี แต่น้ำท่วมบ้าน ศรัทธา อันรถอะหยังก็จ๋มอยู่ในบ้านหั้นเนี่ย บ่สามารถจะออกไปได้ แล้วก็จะไหว้วานใผก็บ่ได้เนาะ ก็ก๋ายเป๋นว่า มาม่ามีความสำคัญต่อเปิ้น คนนั้นขอ คนนี้ขอ จ๋นชุดอาหารแห้งของอาตมาหมด เนี่ย อย่างใด เดินทางไปพอดีก็ไปเจอร้านค้าตี้เปิ้นขายของชำเนาะ เปิดขายของชำละ มีจื้อร้านถูกดีหรือร้านอะหยังเนี่ย โอ้ เปิ้นก็ก่ำลัง เปิ้นเปิดเนาะ ก็ไปผ่อว่าจะซื้อมาม่าเป๋นก่อง เปิ้นก็บ่มี แต่ว่ามีเป๋นแพ็คเป๋นหยังอยู่ ก็ไปไล่เหมาของเปิ้น ศรัทธา เหมา ฮู้สึกว่า 4,160 บาทนะ ไปเหมา ก็พอได้มาม่าได้หยังแล้วก็เอาขึ้นรถไปแหม ก็ไปไล่แจก ศรัทธา เป๋นอันสิ่งตี้เฮาบ่ได้เน้น บ่ได้เตรียมไป ก๋ายเป๋นว่าเป๋นสิ่งสำคัญนะ คนตังหลายตี้เปิ้นทำความสะอาดอยู่เปิ้นก็ต้องก๋าน ไม้กวาดก็ไล่แจกเปิ้นจ๋นหมด ศรัทธา สิ่งตี้เหลือก็คือเสื้อผ้าเนาะ พอถามเปิ้นแต่ละตี้ละแห่งแล้วเฮาบ่ได้คัดแยกไปตวย เปิ้นถามว่าเป๋นเสื้อผ้าแบบใด เป๋นกางเกงขาสั้นมีก่อหยังก่อ ก็บอกว่าอันกางเกงบ่ฮู้มันอยู่ตรงไหนพ่อง มี แต่ว่ามันต้องคัด ต้องแยก ต้องค้นผ่อนะ เปิ้นก็เลยบ่สะดวก เฮาก็เลยบ่สะดวก ส่วนของเสื้อผ้านี้ก็เลยนำไปไว้ตี้สำนักงานของน้องบ่าวคุณณัฐวุฒิ อยู่เย็น เอาไปไว้ เพราะเปิ้นจะลงพื้นที่ในวันนี้ ไปแจกในจุดตี้เปิ้นต้องก๋านเสื้อผ้านะ อันนั้นก็คือสิ่งตี้อาตมาได้ลงพื้นที่ ระหว่างลงพื้นที่ไปก็ปาปี้น้องทหารหาญ ก็ถามเปิ้นว่าอาหารก๋านกิ๋น เครื่องดื่มอะหยังต่างๆ นี้อย่างใดพ่อง เปิ้นก็บอกว่าแล้วแต่อันเจ้าบ้านเปิ้นจะผ่อครับอาจ๋ารย์ ผมบ่มีงบประมาณตรงนั้นมา ส่วนของน้ำมัน น้ำมันอย่างรถน่ะ เปิ้นก็ว่าน้ำมันนี่ก็จะมีผู้บริจาคมาก็มี แล้วก็อันมีหน่วยงานบางหน่วยงานเปิ้นจ้วยมา ก็แต่ละวันแต่ละวันก็ได้น้ำมันเติมพอจะจ้วยเยียะก๋าน บางเตื้อเจ้าบ้านผู้ประสบภัยเปิ้นจ้วยก็มีอี้เนาะ ก็ได้อู้ได้จ๋ากับเปิ้นก็เลยว่า อ่ะ อันขออนุญาต ขออนุญาตมอบอัน มอบสตางค์หื้อเป๋นก้าน้ำมัน ก้าน้ำมันรถ น้ำมันคนเล็กน้อยได้ก่อ เปิ้นว่า โอ้ ได้ครับอาจ๋ารย์เนาะ ก็มอบหื้อกับหัวหน้าเปิ้น บ่ฮู้ บ่ได้ถามยศถามต๋ำแหน่งเปิ้น แต่ว่าเป๋นหัวหน้าตี้คุมงานเกี่ยวกับเครื่องกลหนักของทหารจากเพชรบูรณ์ ศรัทธา เปิ้นมานะ ลุกจากเพชรบูรณ์ บอกว่าทีแรกเอาเรือมาจ้วย พอน้ำแห้งเอาเรือกลับ ก็เอาแบ็คโฮ แล้วก็รถอันดำของทหารมาจ้วย ได้อู้ได้จ๋ากับเปิ้นก็ถูกอัธยาศัย เอาปัจจัยถวายเปิ้น1,000 บาท เพราะว่าบ่มีติดตั๋วไปนักเนาะ เดินต่อไป เดินทางต่อไปในซอย ฮู้สึกว่าชุมชนลุงขนุนหรืออะหยังเนี่ยนะ ก็ได้ไปเจอใส่โรงทานตี้เปิ้นทำโรงทานแจกจ่ายในพื้นที่ตรงนั้น ก็เลยถามเปิ้นว่า ตี้โรงทานของเปิ้นเนี่ยรับบริจาคปัจจัยสตางค์สนับสนุนจ้วยก่อ อาตมาบ่ได้นำ พวกอันอาหารข้าวสารหยังมาจ้วย ขอจ้วยเป๋นสตางค์ได้ก่อ เปิ้นก็ โอ้ ยินดีครับ อี้นะ ก็เลยได้มอบเป๋นอัน ปัจจัย มอบสตางค์สนับสนุนเปิ้นไป2,000 บาท ศรัทธา เพราะสตางค์ตี้เหลือจากค่าใช้จ่ายมีบ่นักเนาะ ค่าใช้จ่ายในก๋านเดินทางไปแจกอุปกรณ์ในครั้งนี้ วันตี้ 21 ตี้ผ่านมานี้ก็มี ใจ๊รถขนของสี่คันเนาะ ตึงรถถีบอันต่างคนไปตวย ไปจ้วยกดจ่ายของนั้นก็มี รถสี่คัน แต่ละคันก็ขอเปิ้นว่าขอเป๋นค่าน้ำมันรถคันละ2,000 เนาะ อี้นะ เขาก็บ่เดือดร้อนหยังเนาะ ก็แบ่งปันกั๋นไป คันละ 2,000 ก็เป๋นค่าใจ๊จ่ายอยู่ค่าน้ำมันนี้8,000 บาท มอบจ้วยเหลือปี้น้องทหารเป๋นค่าน้ำดื่มค่าหยังเปิ้น 1,000 บาท มอบสมทบโรงทาน โรงทานก็ถ่ายรูปไว้ แต่จ๋ำจื้อเปิ้นได้ว่าโรงทานอะหยังเนาะ โรงทานเป๋นมูลนิธิของคนจีนเปิ้นนะ ศรัทธา เปิ้นทำอาหารอยู่ตรงนั้น เป๋นของมูลนิธิ มอบจ้วยโรงทาน2,000 ซื้อมาม่า ซื้อ อาหารเพิ่ม อาหารแห้งเพิ่ม 4,160 รวมทั้งหมดเนี่ย อาตมาได้ใจ๊ปัจจัยจ้วยเหลือเปิ้นเนาะ ถ้าเป๋นตั๋วเลขเป๋นสตางค์ก็คือ15,160 ส่วนค่าใจ๊จ่ายปลีกย่อยต่างๆ อาหารเลี้ยงคนตี้ไปตวยกาอะหยังกาต่างๆ นั้น บ่ได้จดได้หยังไว้เนาะ ปอจ้วยเหลือจุนเจือกั๋นได้ก็ ใจ๊เป๋นค่าใจ๊จ่ายส่วนตั๋วไป อันนี้ก็คือปัจจัยส่วนนึ่ง ก็เป๋นปัจจัยตี้ศรัทธาญาติโยมเปิ้น ร่วมบุญสนับสนุนมา อย่างของ ปี้น้องจากบ้านร้องวันก่อนนั้น รวมกั๋นมาเนาะ ได้อยู่ ปี้น้องบ้านร้องนี่ได้14,000 แล้วก็ตี้ศรัทธาญาติโยม ฮอมเป๋นก้าไม้กวาดหยังก็เอาไปซื้อไม้กวาดซื้อหยังต่างๆ เนาะ แล้วส่วนตี้ศรัทธาเปิ้นโอนปัจจัยมา ใส่ซองมา ก็เอามาแยกเอามารวมกั๋นหมด เป๋นปัจจัยตี้อาตมานำไปซื้อของและนำไปจ้วยเหลือผู้ประสบภัยในครั้งนี้ อันนี้ก็ขอแจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับฮู้ได้ฮับทราบในก๋องบุญก๋องกุศลตี้เฮาได้ร่วมบุญร่วมกุศลทำกั๋นในครั้งนี้เนาะ รายละเอียดอะหยังต่างๆ นั้นก็บ่ได้จดอันละเอียดนัก เพียงแต่จดคร่าวๆ ว่าใจ๊หยังไปพ่องตี้รายใหญ่ๆ แต่รายเล็กๆ นี่บ่ได้จด ได้ซื้อข้าวของเพิ่มหลายรายก๋านอยู่ ก็อยู่ในวงเงินงบประมาณส่วนตั๋วส่วนนึ่ง แล้วก็ของตี้ศรัทธาญาติโยมหื้อฮอมมาส่วนนึ่ง จื้อเสียงเรียงนามของศรัทธาญาติโยมก็คงบ่สามารถจะประกาศได้ เพราะว่ามีเถิง200-300 รายจื้อเนาะศรัทธา ก็ขอขอบคุณนะทุกท่านทุกคนตี้ฮอมปัจจัยผ่านตางอาตมามา ในนามของครอบครัว คลื่นสีขาว ในนามของครอบครัว สารธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิตตี้อาตมาได้จัดรายก๋านอยู่ ก็ยังจะลงพื้นตี้แหมอยู่ ลงพื้นตี้แหม จะไปวันใดจะเอาอะหยังไปนี่ ต๋อนนี้ก่ำลังประสานงานกับ ในพื้นตี้ต่างๆ ตี้เปิ้นประสบภัย มีเสื้อผ้าอยู่นี่ส่วนนึ่ง อาตมาจะคัดเป๋นเสื้อผ้าผู้หญิงผู้จาย เป๋นก๋างเก๋ง เป๋นอะหยัง เพราะวันนี้ ครั้งนี้มีประสบก๋ารณ์ตี้ลงพื้นตี้ไป เปิ้นต้องก๋านก๋างเก๋งขาสั้น เสื้อยืด มีก่ออี้น่ะ ของป้อจายของแม่ญิง แต่เฮามีเป๋นถุงเป๋นนี่ไป อี่ป้ออี่แม่บริจาคมาก็บ่ได้แยกว่า อันนี้เรื่องของแม่ญิงป้อจาย เปิ้นเอารวมๆ กั๋นมาเนาะ ฉะนั้นภาระในก๋านคัดแยกก็จะต้องมีทีมคัดแยกแหมกำ อีกส่วนนึ่งก็ต้องขอขอบคุณกับสำหรับทีมงานตี้เดินทางไปตวยกั๋น สลาเมียนและครอบครัว ตี้เดินทางไปตวยกั๋น แล้วก็น้องติ๊ก วินัสนี แก้วเดียว เจ้าของรถปิกอัพหนึ่งคัน ตี้โทกหัวจ๊างเนาะ สลาเมียนหนึ่งคัน น้องติ๊ก วินัสนีหนึ่งคัน แล้วก็รถของโยมเบิ้มเนาะ คนขับรถของอาตมาภาพตี้วัดบรรพตสถิตหนึ่งคัน รถของตาปิ๋วหนึ่งคัน พร้อมกับทุกคนตี้เดินทางไปตวยกั๋นเนาะ แม่น้อย อินยาศรี น้องฟองพิมพ์ ไอ้สมเกียรติ และปี้น้องบ้านหนองพระเจ้าทันใจ๋ แล้วก็ปี้น้องจากตางบ้านโทกหัวจ๊าง แม่บัวไขเขาหลายๆ ท่านหลายๆ คน น้องกะลำนะ ตี้เดินทางไปตวยกั๋นในครั้งนี้ ทุกคนได้มีบทบาทในก๋านจ้วยเหลือผู้ประสบภัย ได้ทำหน้าตี้เป๋นคนแจกของ ลงในพื้นตี้จ้วยกั๋น ปอบ่ได้กิ๋นข้าวดี ได้กิ๋นข้าวในรถเนาะ ต๋อนเจ๊าต๋อนงายก็กิ๋นข้าวกั๋นในรถ ไปเถิงปู๊นก็ลงแจกกั๋น เปิ้นกว่าจะเอาของไปบริจาคหมด แล้วก็ลงจากรถไปกิ๋นข้าวก็เวลา 2 โมงแล้วศรัทธา 2 โมง 2 โมงป๋ายได้กิ๋นข้าวตอนกั๋น ก็ขอบคุณเนาะ สำหรับทุกคนตี้ติดต๋ามอาตมาภาพไปในครั้งนี้ตวย แล้วก็ขอบคุณไปยังศรัทธาญาติโยมตังหลายตี้โอนปัจจัยหื้อฮอมมา วันนี้ก็ยังมีโอนเพิ่มเติมมาแหมอยู่เนาะ บอกว่าหันอาจ๋ารย์ได้ไปจ้วยเอามอบสตางค์หื้อกับผู้ประสบภัยตี้ทำโรงทาน อี่แม่ขอร่วมตวยจิมนะ ก็ต้องขอขอบคุณ ก็ร่วมด้วยจ้วยกั๋นไป เอาละ อาตมาก็ขออำนวยปอนหื้อศรัทธาทุกท่านทุกคน ตี้ติดต๋ามไปก็ดี ตี้อยู่ตางบ้านได้ดูรายก๋าน แล้วก็หื้อก๋ำลังใจ๋มาก็ดี ทุกท่านทุกคน อาตมาถือว่าเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะฮ้ายฮอมมาหรือบ่ฮ้ายฮอมมานั้นก็บ่ใจ้เรื่องตี้เป๋นประเด็น แต่หมู่เฮาตังหลายมีจิตใจ๋เป๋นนึ่งเดียวกั๋น ในก๋านตี้อยากจะดูแลจ้วยเหลือผู้ประสบภัยในคราวครั้งนี้ ก็ถือว่าบุญกุศลเหล่านี้ท่านก็จะได้ไปตวยเนาะ ก็ขออำนวยปอนทุกท่านทุกคนเนาะ ชยสิทธิ ธนัง ลาภัง โสตถิง ภคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา สตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต อายุ วัณโณ สุขัง พลัง หื้อทุกท่านอยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน หิปันมาหาปันได้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้เป๋นร่วมบุญสุนทรทานตวยกั๋นครั้งนี้ จักหิก็ปันมา จักหาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในทุกเส้นทาง ศรัทธาญาติโยมปรารถนาสุขสมบัติ มีมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ขอกำมะกำปรารถนา ความปรารถนาของโยมป้อโยมแม่ ศรัทธาญาติโยมทุกท่านทุกคน จงสำเร็จโดยพลัน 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 จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง